ฮอดอำนาจเจริญ แวะทำบุญที่วัดแห่งหนึ่ง หลวงพ่อเพิ่นเมตตาให้ธิดาลาวลำถวายเสียงสองกลอนลำ ท่านผู้ชม เอฟซี แฟนคลับ มาพบมาพ้อกันคลิปนี้ พวกเฮายังติดตามการเคลื่อนไหวของน้องธิดาลาว และครอบครัวของศรีวิไล ปัจจุบันนี้เดินทางไปฮอดแถวๆ อำนาจเจริญเป็นที่เรียบร้อยแล้ว แต่เป้าหมายอยู่ที่ศรีสะเกษ แต่ว่าด้วยหนทางมันยาวไกล เฮาต้องได้พักผ่อนหย่อนใจ กินข้าวกินน้ำ และไปแวะวัดแห่งหนึ่ง ทั้งเจ้าอาวาสเพิ่นเมตตา บ่คิดบ่ฝันว่าเพิ่นนั่นจะอนุญาตให้น้องธิดาลาวลำถวายเสียง โอ้โห งานนี้จะโด่งจะดังไปฮอดไส ถ้าจำบ่ผิดนี่น้องธิดาลาวเคยลำถวายเสียงนี่มาหลายครั้งแล้วเด้ ครั้งที่หนึ่งก็อยู่ที่ศาลแม่ฮันนี่ ศาลอยู่ที่ศรีสะเกษนะ ครั้งที่สองก็ศาลแม่ฮันนี่อยู่ที่บ้านเกิดบ้านเมยเนาะ ครั้งที่สามก็ลำถวายเสียงอยู่ที่งานวัดแถวสมุทรปราการบ่ ครั้งนี้น่าจะเป็นครั้งที่สี่หรือครั้งที่ห้านั่นแหละท่านผู้ชม อันนี้หรือบ่จึงเฮ็ดให้เป็นสาเหตุมาความดัง ความปัง แบบข้ามคืน สิ่งที่มองบ่เห็น บ่ได้หมายความเชื่อว่าเพิ่นบ่มี เฮาพากันเคารพนับถือเอาไว้ให้ดี แล้วมันจะมีสิ่งดีๆ ตามเข้ามาในชีวิตเฮา ดังที่น้องธิดาลาวนั่นเอง บางคนบอกว่า โอ้ ข้อยบ่เชื่อ อันสิ่งนั้นบ่มี แล้วก็ไปลบหลู่ขู่เข็ญเพิ่น ผลสุดท้ายเพิ่นตอบรับกลับคืนมา ชีวิตพังราบคาบหลายคน เคยเห็นมาแล้ว อยู่ฝั่งลาวก็มี อยู่ฝั่งไทยก็หลาย เพราะฉะนั้นแล้ว คายอ้อ บ่เชื่อก็อย่าลบหลู่ ท่านผู้ชม เอฟซี แฟนคลับ อันนี้เป็นเรื่องราวกิจวัตรประจำที่พ่อภูศรีวิไล เมื่อใดที่ได้ย่างก้าวเข้าไปในวัดในวา ก็จะพาลูกสาวธิดาลาวไปก้มกราบพระ ก้มกราบสิ่งศักดิ์สิทธิ์ในวัดแห่งนั้น ในชุมชนแห่งนั้นที่พากันเคารพและนับถือ และก็ให้น้องธิดาลาวลำถวายเสียงเป็นประจำ เป็นประจำในเมื่อเข้าไปถึงวัด อันนี้กลายเป็นกิจวัตรประจำ ถ้ามีการเดินทางไกล และครั้งนี้การเดินทางก็มีผู้ใดแด่เดินทางร่วมนำ ก็น่าจะเห็นพ่อภู แม่เพิ่ง น้องธิดาลาว แล้วก็เอื้อยปรารถนา ก็บ่ปรากฏเห็นเอื้อยไอเนาะ ไอนี่ได้ไปนำหรือบ่ อันนี้เจบ่าวลาวบ่ทราบ เพราะว่าบ่เห็นการเคลื่อนไหว บ่เห็นรูป 38 นาทีที่ผ่านมานี้ ทั้งพ่อภูศรีวิไลก็ได้มาโพสต์เคลื่อนไหวว่า หลวงปู่เมตตา ว่าซั่น น้องธิดาลาว ให้ร้องหมอลำถวายเสียงสองกลอนลำ พระเจ้าใหญ่ลือชัย วัดอำนาจ อำเภอลืออำนาจ จังหวัดอำนาจเจริญ เป็นหยังจึงเลือกจังหวัดนี้ ฟังแต่ชื่อจังหวัดกับฟังแต่ชื่อวัด เฮาก็ฮู้แล้วว่าจังหวัดนี้เป็นจังหวัดที่ถ้าผู้ใดมาเคารพบูชา ได้มากราบมาไหว้สิ่งศักดิ์สิทธิ์อยู่จังหวัดนี้ คุณจะสามารถกุมอำนาจทั้งหมดไว้ในมือเดียว อันนี้คือความเชื่อส่วนบุคคลนะ อันนี้เจบ่าวลาวตีความหมายนะ แต่พ่อภูจะคิดแนวใด อันนี้เจบ่าวลาวก็บ่ทราบ แต่เจบ่าวลาวตีความหมายจากคำว่าอำนาจ อำนาจเจริญ และวัดนี่มาชื่อว่าพระเจ้าลือชัย เห็นบ่ ลือ คำว่าลือภาษาลาว ภาษาอีสานก็คือ ดังก้องหั้นนะ เขาซาเขาลือ ข่าวไปไกล คันทุกมื้อเอิ้นว่าข่าว ข่าวมันไปไกล ลือ ถ้าผู้ใดมากราบมาไหว้พระเจ้าองค์ลือชัย ก็เฮามีความเชื่อว่ามากราบนี่แล้ว เฮาก็จะมีโชคมีชัย เฮาก็จะโด่งดังเนาะ ซาลือ เขาจะซาลือกันไปหลายบ้านหลายเมือง ว่าจั่งซั้นซะ ท่านผู้ชม เอฟซี แฟนคลับ โอ้ พ่อภูนี่บ่ธรรมดาเว้ย ทั้งสิ่งลี้ลับ ทั้งความเชื่อพระพุทธศาสนาก็เอา ทั้งยุคสมัยใหม่ก็มาควบคุมเอาหมด สิ่งใดที่คิดว่าเฮาเฮ็ดแล้วเฮาดีต่อใจ เฮาเฮ็ดแล้วมันจะดีต่อวิชาอาชีพของลูกของเต้า พาลูกเฮ็ดเบิดเลย ถือว่าโอเค ถือว่าโอเคเลยละ ผู้ที่เป็นพ่อเป็นแม่แท้ๆ บางคนยังบ่ได้เฮ็ด บ่ได้พาลูกพาเต้าของตนเองไปเฮ็ดขนาดนี้ แต่อันนี้เบิ่งพ่อภูศรีวิไลเฮ็ดกับน้องธิดาลาว โอ้ย มันเหนือความคาดหมาย เบิดคำสิเว้า ความดีที่พ่อปฏิบัติต่อลูกนี่หมดคำสิเว้า น้องธิดาลาวบ่โด่งบ่ดังได้จั่งใด พ่อภูพาเฮ็ดพาสร้างขนาดนี้ บ่อนใดกะว่ามันจะดีต่อตัวลูกพาไป บ่อนใดกะว่ากระแสลูกสิโด่งสิดังพาเฮ็ด บ่อนใดเป็นตาขอเขากะแบกหน้าไปขอ จักเขาสิให้บ่ให้ จักเขาสิอนุญาตบ่อนุญาต เฮาก็ไปขอด้วยความนอบน้อมถ่อมตน และส่วนใหญ่กะสถานที่ต่างๆ บ่อนต่างๆ เขาก็บ่ปฏิเสธอนุญาตให้เฮ็ด อันนี้แหละความสู้ความซนของพ่อภูนะ เพราะฉะนั้นแหละ เฮาเห็นความตั้งใจของพ่อภูขนาดนี้แล้ว ในฐานะที่ข้อยเป็นคนลาวคนหนึ่ง ข้อยก็คือจะบ่ปะบ่ถิ่มน้องธิดาลาวไปไสดอก ขนาดพ่อภูเป็นคนไทยแท้ๆ บ่ได้เป็นคนลาว ลาวยังฮักน้องธิดาลาวขนาดนี้ อันนี้คือเฮานี่นะเป็นคนลาวแท้ๆ หลายคนคนลาวเนี่ย เฮาควรจะสำนึกในใจแล้วเด้ คนไทยยังมาเฮ็ดเพื่อคนลาวขนาดนี้ แล้วเฮาเป็นคนลาวด้วยกัน ก็ซัพพอร์ตน้องธิดาลาวติล่ะ ทั้งเว็นทั้งคืนโลด บ่ต้องหลับต้องนอน เห็นข่าวก็เด้งขึ้นมาก็ทำคลิปทำข่าวช่วยกัน ผู้ใดเฮ็ดข่าวเฮ็ดข่าวบ่เป็นก็พากันกดไลค์กดแชร์ เฮ็ดแนวใดน้องจะโด่งจะดังไปหน้า คันว่าน้องโด่งดังมา บ้านเฮาก็มีหน้ามีตา มีชื่อมีเสียง เขาก็ว่าธิดาลาว ธิดาลาว เห็นบ่ พ่อภูตั้งชื่อตัวนี้ขึ้นมาก็เพื่อว่าหยัง เพื่ออยากให้ลาวเฮามีหน้ามีตาหั้นแหละ ถึงว่าพ่อภูเป็นคนไทย แต่ก็ปฏิเสธบ่ได้ว่าคือเนาะ ลูกลาว หลานลาว คันสิว่าละชนเผ่าลาว คนไทยชนเผ่าลาว คันสิเว้าเนาะ มันก็มีลาวลุ่มได้อยู่นั่น มันก็มีลาวลุ่ม ลาวทรงไทยทรงดำ โอ้ มีหลายหลายลาว ลาวเวียงจันทน์ ลาวอีหยังต่างๆ โอ้ อยู่ภาคกลางก็หลาย ท่านผู้ชม บางคนก็ยังใช้คำว่าความเป็นลาวอยู่ บางคนก็บ่กล้าเว้าว่าตัวเองเป็นลาว เพราะอาย เด็กน้อยสมัยใหม่นี่ บ่ว่าจะเป็นลาวเป็นไทยก็แล้วแต่ เฮาต้องมาร่วมแรงร่วมใจกันผลักดันให้น้องธิดาลาวไปถึงฝั่งฝัน อย่าสิเฮ็ดความตั้งใจของพ่อภูกับแม่เพิ่งมันสูญเปล่า เขาเจ้าลงทุนเฮ็ด เขาเจ้าก็เมื่อย เสียงบประมาณ เพราะฉะนั้นแล้วเฮาก็ร่วมแรงร่วมใจกันสองชาติ ให้พ่อภูกับแม่เพิ่งประสบผลสำเร็จ ให้น้องธิดาลาวโด่งดังเปรี้ยงปังก็แล้วกัน เอ้า คลิปนี้ก็เอาไว้ส่ำนี้ก็แล้วกัน เฮาตั้งตารอคอยอีกบ่กี่เท่าใดชั่วโมง คาดว่าเขาเจ้าน่าจะพักผ่อนอยู่นี่ และอีกบ่กี่เท่าใดชั่วโมงก็น่าจะเดินทางไปถึงบ้านเอื้อยอุ๋งอิ๋งอยู่ทางศรีสะเกษเป็นที่เรียบร้อย แล้วเฮาก็มาค่อยว่ากันใหม่อีกคลิปหนึ่ง ถึงพุ้นแล้วการต้อนรับของเอื้อยอุ๋งอิ๋งกับแม่หน่อย จะมีอีหยังเซอร์ไพรส์ให้กับน้องธิดาลาวกับครอบครัวศรีวิไลบ่ เฮาต้องเบิ่งกันในตอนต่อไป สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี